ハレルヤ。今日も神様の御言葉によって私たちが本当に新たな恵みを持って生きることを願います。오늘도 하나님의 말씀을 붙잡고 은혜로 살아갈 수 있는 우리 모두가 되어지기를 간절히 바랍니다. 先週式典の御言葉になるんですけれども、先週こんな言葉がありましたね。イエス様が5つのパンと2匹の魚で大勢の約5000人以上のその5000人ということは男だけの数字だったんで、女の方だとまだ子供たち含めると約1万5000から2万ぐらいの大勢な人数になるというふうにみんなに知られているところなんですけれども、そういう奇跡の後のことなんですね。その奇跡の後に起こったことなんですけれども、どんなことが起こったということを今日の御言葉のところからちょっと学びたいと思います。지난주에 말씀해 보면 오병이어의 기적의 이후의 이야기입니다. 그 일이 있고 난 다음에 어떤 일이 일어났는가를 말씀을 통해서 은혜를 좀 나누려고 합니다. 마치 주読んでいたところの前にある15節のところをちょっと読みたいと思いますが、15節のところちょっと読んでくださいませんか。一緒に같이 한번 읽어봅시다. 그러므로 예수께서 그들이 와서 자기를 억지로 붙들어 임금 삼으려 하는 줄 아시고 다시 혼자 산으로 떠나가시니라 라고 합니다. この時に人々がイエスを捕まったんですね。それで何のためにイエスを捕まったんですか。それは自分たちの王にさせるためにということでイエス様を捕まったということですね。捕まったという言葉はあまりふさわしくないと思いますが、彼たちがそういう強い願いを持ってイエス様に来たということなんですね。이들이 한 말이 무슨 말이에요? 억지로 그들이 와서 억지로 자기들을 임금 삼으려고 합니다. 억지로 자기들의 임금을 삼으려고 했다. なぜ彼たちはイエス様を自分たちの王とさせようとしたんでしょうか。それはこんなお腹空いているペコペコになっているそういうところで、そういうところでイエス様が満腹にさせたんですね。満腹にさせて本当にいやこんなことありえないかありえるかよということですね。いや何にもないところからやったらただ子供たちが持っていた子供が持っていたその麦のパンですね。この麦のパン5つと魚2匹ということでこんな大きな奇跡が起こったということはこれは人間にはできないということなんですね。보리떡 5개하고 물고기 2마리로 이런 기적이 일어났다고 하는 것은 이건 사람이 할 수 있는 일이 아니다 라고 하는 생각 때문에 결국은 그들이 예수님을 왕으로 삼으려고 했었다라고 하는 거예요. 우리가 이 땅에 살아가다 보면 이런 일들을 종종 겪을 수 있어요. 지금까지는 예수님에 대해서 기적을 일으키시는 분, 우리를 축복하시는 분 그렇게 생각하는데 이 예수님을 잘만 사람들이 이런 생각이 있는 거예요. 예수님을 잘만 이용하면 무슨 말인지 아시겠어요? 예수님을 잘만 이용하면 우리가 잘 먹고 잘 살 수 있겠다. 신앙을 잘 이용하면 우리가 축복받으며 살 수 있겠다. 내가 잘 살아갈 수 있겠다. 이런 생각을 하는 사람들이 생겨났다고 합니다. 이게 굉장히 위험한 생각이죠. 굉장히 위험한 생각이지만 이 사람들 입장에서는 어땠어요? 이 사람들 입장에서는 타당한 생각이었다고 합니다. 야, 지금 우리가 안 그래도 먹고 살기가 참 어려운데 어떻게 이런 일이 있을 수 있을까? 이런 생각으로 예수님을 자기의 왕으로 삼으려고 했다라고 하는 그런 이야기요.イエス様を自分たちに王とするということはイエス様をよく利用すれば自分たちは苦労しないで生きることができるでしょうと満腹させたからね。その自分たちの願いをイエス様を通して
満たされることができるでしょうという願いが彼たちの中にあったということですね。それで彼たちは無理やりにイエス様を捕まって、それでイエス様を自分たちの王とさせようとしていたということですね。それでイエス様はどんなことを彼たちに見せたんでしょうか。彼たちのところから離れていたということです。離れていた. 예수님은 그들에게서 떠나갔다라고 말씀하십니다. 이게 우리에게 무엇을 말씀해 줄까요? 예수님이 우리에게로부터 떠나갔다. 예수님이 우리가 무엇을 의도하는지를 아시고 그리고 예수님이 떠나갔다. 우리가 믿음을 이용해서, 신앙을 이용해서 우리가 의도하는 그 무엇인가를 채우려고 하는 것을 아시고 예수님은 떠나가셨다. 우리 신앙 속에서 내가 예수님을 믿으려고 하는 것이 아니라 다른 목적을 가지고 어떤 신앙을 이용하고 그럴 때 예수님은 그 자리를 떠나가신다. 우리 안에 계셨던 예수님인데 우리 안에서 떠나간다라고 하는 사실을 우리가 기억해야 된다. 私たちが信仰を持ってね、自分の欲を満たせるために何か信仰を利用して何かしようとしたらイエス様はその場を離れていくということです。だから私たちが本当に信仰を持っていくのに純粋なその信仰じゃなくて、自分の欲がそこに混ざってしまったらイエス様はその場にいないということになるということです。こういう今日の御言葉のところをマタイの福音書で同じく記録しているんですけれども、マタイの福音書の14章のところをちょっと開いてみたいと思いますが、14章のマタイの福音書の14章の22節のところをちょっと見てほしいんですけれども、マテ복음 14장 22절에도 이 부분들이 같이 기록하고 있는데요. 弟子たちの立場からちょっとこの話をちょっと見たいと思うんですね。弟子たちの立場から見ると、この奇跡をイエス様は誰を通して行ったんでしょうか。이 기적을 예수님이 누구를 통해서 이 기적을 행했어요. 물론 어린아이가 가져온 빵이지만 그러나 그걸 예수님이 축사하시고 난 다음에 누구에게 나눠줬어요? 제자들에게 줬죠. 네. イエス様がね、この一つのパンと2匹の魚をイエス様が祈って、その後で祈ったその後のものを弟子たちに渡したんですね。それで弟子たちが大勢の君主たちに分けていったということですね。そういうところで今日マタイの福音書の14章の22節のところをちょっと読みたいと思いますが、一緒に読んでみましょう。せーの。 예수께서 즉시 제자들을 재촉하사 자기가 무리를 보내는 동안에 배를 타고 앞서 건너편으로 가게 하셨다. ここを見るとね、君主を解散させるという仕事は誰の仕事だと思います？君主を解散させる。 여러분 여기서 모인 군중을 해산시키는 것, 그죠? 군중을 해산시키는 것. 많이 모였잖아요. 그 군중을 다 보내는 이 일은 누가 해야 될 일이라고 여러분 생각하세요? 이 일은 예수님의 일이 아니라 누구의 일이에요? 제자들이 해야 될 일이죠. 이건 君主を解散させる仕事はイエス様がやる仕事じゃないんですね。この仕事は弟子たちがやる仕事なんです。そうすると普通ならばこの仕事をイエス様が弟子たちに任すべきの仕事になるんですね。弟子たちにもう満腹になっているからもう集めた食べ残しも全部集めたし、それでこの君主たちを解散させるためにはあなたたちも見たお家に帰るように解散させてくださいという仕事を弟子たちにやらせるつもりなんですけれども、このところを見るとこの仕事を誰がやってるんですか？ 오늘 제자 사람들을 해산시키고 있는 일은 누가 하고 있어요? 이 일을 성경에 보면 예수님이 하고 계셨다는.
この仕事イエス様がなさったんですね。イエス様がなさった。これを皆さんどう思いますか？이걸 여러분 어떻게 생각하십니까? 예수님이 이 일을 하고 있는 거예요. 지금 예수님이 제자들이 해야 될 일을 弟子たちがやるべき仕事をイエス様が代わりに今しているということ。このことはね、私はこういうところを見て本当に意味深いところだなと思うんですね。これは弟子たちの今がとってもテンションが上がっているところなんですね。弟子たちのテンションが上がっているところです。なぜ彼たちのテンションが上がっている状態だと思いますか？彼たちがみんな配ったんですね。配りながら彼たちの心はどんな心でその魚とパンを配ったと思いますか？いやもう俺はねこの偉いイエス様の弟子だよっていうこと。その集められたその群衆の中には自分の知り合いも結構いたと思いますね。自分の町の友達や町の方たちやいろんな群衆の中には自分の知り合いがいっぱいいるところで本当に自慢したかったんですね。私はこの方の弟子だよということを自慢したかったんです。それで彼たちはもうテンションが上がってもう興奮しすぎという状態。 오늘 이 제자들은 굉장히 지금 그 기분이 굉장히 업돼 있는 거예요. 왜 업돼 있을까요? 이들은 지금 사람들에게 이 사간하고 이 고기하고 이 빵을 나눠줄 때 사람들을 군중으로 다 모아놨잖아요. 그 군중 안에는 자기 친구들도 있는 거예요. 자기 동네 사람들, 자기 아는 사람들이 그 군중 안에 얼마나 많이 있었겠어요. 그러니까 그 자기를 아는 사람들한테 이게 사간하고 그 빵을 나눠주면서 생선하고 빵을 나눠주면서 얼마나 그들이 기분이 좋았겠어요. 그러니까 그들의 기분이 굉장히 업돼 있는 이런 상황 속에 올라가 있는 거예요. 예수님은 제자들의 그 업돼 있는 마음, 그 상태를 보신 거예요. 이 상태는 위험하다고 예수님이 판단하시고, 弟子たちが今本当にテンション上がっているところ、イエス様は彼たちを見ていったんですね。いや、これは危ないだなとイエス様は思っていったことじゃないんですか。こういう気持ちってテンションの上がりしすぎというところから見ると、本当に彼たちは一歩間違ったら本当に傲慢な人になれるかもしれないし、彼たちの信仰が結構危ない状態に置いてあったという、環境的にそういうところにあったということですね。私たちもね、教会の仕事をやりながらたまにそういうふうにそんな面でぶつかることもたまにありますね。本当に人が大勢に来たということで、やっぱりいっぱい来るとテンション上がるんですね。それでその場から自分を表したいという願いがあるんですね。そのところでイエス・キリストイエス様を表せる神様の栄光のため、そういうことじゃなくて自分の名を、自分の顔を表したいという気持ちが出てくるんじゃないですか。私がこの教会の何者だよというふうに自分を自慢したいというところもあるんです。 우리가 신앙생활 하다 보면 그런 일들도 있어요. 사람들이 많이 와요. 사람들이 많이 오면 갑자기 사람들이 많으면 이 자기를 나타내고 싶은 마음이 막 드는 거예요. 그래서 거기 자기를 나타내는 게 아니라 이 많이 있으면 하나님을 나타내고 하나님의 영광을 드러내고 하는 것이 아니라 자기를 나타내려고 하는 그런 흥분된 마음들이 많은 거예요. 이 상태를 예수님은 위험하게 보신 거예요. 제자들이 지금 상태를. 그래서 이 제자들을, 그런 상태에 있는 제자들을 빨리 그 자리에서 빼낸 거야. 그래서 야, 제자들 다 모이라 그러고 군중을 보내는 일은 내가 할게. 너희들은 빨리 배 타고 건너가 라고 예수님이 제자들을 먼저 배를 타고 건너가게 하셨다는 거예요.
だからイエス様は軍需を解散させることは自分がやるから、お前たち早くここ来て、早く船乗ってその向こう岸に渡って行きなさいというふうにイエス様は彼たちを先にこういう目的を持って送らさせたということですね。これは非常に大事なことだと思います。それでイエス様がなさったその後、全部自分が全部解散させて、それで自分が後でなさったイエス様のことはどんなことだったんでしょうか。一人で山に登って祈られたということなんです。山に登って祈ったということですね。それでそれはイエス様がこのマタイの福音書でもね、14章の23節にこういうふうに書いてあるということもあるし、ヨハネの福音書の中にもイエス様がそういうふうになさったということですね。それでイエス様もこういう興奮するそういう状態から自分の身をどうすればいいのかということを悩んだと思いますね。イエス様は完全な神様にもなるんですけれども、ある面では完全な人間にもなるということですね。だから完全な神の立場から見るとこんなことを絶対誘惑されることはないんですけれども、まだ完全な人間であるということもあったんですから、こういう誘惑に襲われることもあるんじゃないかなということですね。それでイエス様はその気持ちをまとめるためにイエス様は山に登って一人で祈ったということです。여러분, 예수님이 완전한 하나님이기도 하지만 예수님은 완전한 인간이기도 하셨다는 거예요. 완전한 하나님 입장에서 보면 예수님이 이 정도는 아무런 유혹도 아니잖아요. 아무것도 아니지. 근데 예수님은 완전한 인간이었기 때문에 제자들의 모습만 본 것이 아니라 자기 자신의 모습도 함께 본 거예요. 자기 자신의 모습도 함께 봐서, 그래서 초심을 지키기 위해서, 원래 내가 하려고 하는 것을 지키기 위해서 예수님은 혼자서 산에 가서서 기도하셨다라고 하는 거예요. 자, 기도는 하나님 앞에 서는 것이잖아요. 기도라고 하는 행위 자체가 하나님 앞에 서는 것이라고요. 그래서 예수님은 그 하나님 앞에 서서 자기 자신이 무엇을 해야 될지, 무엇 때문에 이 세상에 왔고 내가 지금 무엇을 향해서 가고 있는지 예수님은 기도하시면서 자기 자신의 해야 될 일들과 앞으로 또 가야 될 길을 다시 한번 분명히 다지셨다라고 하는 것이 중요한 거예요. 그래서 예수님은 매일 아침 그 바쁜 중에서도 산에 올라가서 기도하셨다라고 말씀하고 있잖아요. 그래서 우리는 내가 흔들릴 때 제일 중요한 게, 우리 흔들리는 내 마음을 붙잡기 위해서 해야 될 그 행동은 뭐냐면 하나님 앞에 와서 기도하는 거예요. 기도하면 우리 흔들리는 마음을 잡을 수 있는 줄로 믿습니다. イエス様はね、その一人で祈るそういうことで、自分肝心な人間であるということで、あれぐらいの人気が高まると、もう人間としてその人間としての栄光を受けたいという気持ちもイエス様にもあったと思いますよ。だけどイエス様はそういうところじゃなかったんですね。祈りの場に登ったということは、その祈りをもって祈るということは神の前に立つということですね。だから神の前に祈るするために来たということは、神の前に私が立ったということです。それで神様の前で自分をまだ見つめるということですね。自分が何者なのか、自分が何のために生きるのか、今自分の目標は何なのかということをイエス様ははっきりしていたということです。それで本当にいろんなことで、いろんな誘惑やいろんなことで本当に迷っている、震える、こういう自分をまだ正しく立っているという、そのことが一人で祈る場であったということですね。私たちもそういう祈りの場で立ち私たちにならないといけないと思います。 우리가 이런 기도의 자리에 늘 설 수 있는 사람들이 되어야 될 줄로 믿습니다.
그래야 오늘 내가 무엇을 해야 될지, 내가 지금 무엇을 위해서 살아야 될지 그것을 분명히 할 수 있는 줄로 믿습니다. 그리고 난 다음에 시간이 지났어요. 제자들은 무엇을 경험했나요? 요한복음 오늘 말씀에 보면 그들이 배를 타고 가는 동안에 그들이 경험한 것은 뭐예요? 18절에 보면 큰 바람이 불어 파도가 일어났더라라고 합니다. 가레다치와アルメンで手伝ちはね、アルメンから見るともう成功したんじゃないかなというふうに自分たちをそういうふうに見つめることけることもできると思いますね。もうこれぐらい私がイエス様の手示になってもうこれぐらいの仕事をするということでもう私もう偉くなったよというふうに自分をある面で成功のレベルに自分たちで自ら上げたんじゃないかなと思うんですね。しかしイエス様はその後彼たちに船に乗せて向こう岸に行くようにさせて、その後で向こう岸に行くその海の中で彼たちが出会ったのは強い風が吹いて湖の荒れに始めたという、湖は荒れに始めたというふうに書いてありますね。彼たちが経験したことは湖の荒れなんですね。そういう場で自分たちは自分は何もないんだということ、自分たちは何の力もないんだということを彼たちは悟りし始めたんじゃないかなと思うんですね。イエス様と一緒にいる時の自分たちの存在がこれぐらいあるんですけれども、イエス様と一緒じゃなくて自分たちでいる時には自分たちの存在ということは全くないということです。여러분, 우리가 예수님하고 같이 있을 때 우리의 존재감은 어느 정도 드러날 수 있을지 몰라요. 그런데 이 태풍을 통해서 예수님이 떠나고 난 다음에 자기 혼자 그 태풍을 맞이하고 보니까 자기 자신들은 아무것도 아니라는 사실을 깨닫게 됐다라고 하는 사실이에요. 여러분, 우리가 예수님 없이 살아가는 우리의 인생은 아무것도 아닌 거예요. 예수님과 함께 할 때 우리의 인생의 존재 의미가 달라지는 것이지, 주님이 나를 도우시고 나에게 힘 주시고 나에게 능력 주실 때 내 존재 의미, 내 삶의 존재 의미가 달라지는 것이지, 주님이 떠나가시면 내 삶의 존재 의미는 아무것도 아닌 거예요. 여러분, 그렇지 않겠어요? 그렇죠? 그래서 우리가 믿음을 갖고 이렇게 하나님 앞에 예배하고 하는 이유는, 그리고 하나님 앞에 가까이 가려고 애쓰고 그렇게 하는 이유는 주님과 함께 할 때 내 존재의 모습이 달라지기 때문에 그런 거예요. 오늘 여러분의 삶 속에 이런 믿음의 역사가 일어나기를 바랍니다. 自分たちの存在感ということはイエス様と一緒にいる時にある程度の存在感があったんですけれども、イエス様が自分から離れてしまって自分たちになると自分たちの存在感は全くないということです。こんな海で争せ恐れている自分たち何にもないでしょう。彼たちは元何だったんでしょうか。彼たちは元教師だったんですね。だから一生なんか船の上で暮らせていた、海の中で生きていた者たちじゃないですか。でも彼たちは今こんな面にあってしまったということです。イエス様はこういうことを通して弟子たちの存在感、また弟子たちがいつも間違った方向に向かって行こうとしたら、その間違った方向から早く来いよ早く来いよ、あなたたちがそこにいる場所じゃないとで違う方向に、ただイエス様が見せてくれる示してくださるそういう方向に私たちをまだ送ってくださるイエス様であるということを私たちは忘れてはいけないということです。それでその晩
どんなことが起こったんでしょうか。そんなことがイエス様を祈って、その後で弟子たちのところに行ったんですね。しかし方法は何だったんでしょうか。イエス様が船を乗って行ったんでしょうか. 그 밤에 예수님은, 그 밤에 제자들이 무서움에 떨고 있는 그 밤에 예수님 제자들에게 갔어요. 방법이 어떤 방법이? 예수님 배 타고 가셨습니까? 노져서 가셨습니까? 아니죠. 예수님이 제자들에게 간 방법은 바다 위를 걸어서예요. 예수님가 弟子たちのところに行った方法は海の上を歩いていったということです。これは素晴らしいことでしょう。もうこんな本当にありえない話なんでしょう。しかしイエス様はこういう力がある方であるということ。人間にはありえない、こんなこともうありえない話なんですよ、不可能な話ですよと言っても、イエス様は平気でそんなことをなさる方であるということですね。 사람들은 아무리 안 된다 할지라도 예수님이 한번 하시려고 하면 아무렇지도 않게 그 일을 행하실 수 있는 능력이 있는 분이 예수님인 줄로 믿습니다. 그러니까 우리가 뭘 하다가 안 됐다고 힘들어하고 어려워하고 그러지만 예수님이 하시려고 하면 아무렇지도 않게 그 문제를 해결할 수 있다는 거예요. 우리가 아무리 고민하고 힘들어하고 막 그런 탈지라도 주님이 마음을 한번 먹으시면 그 문제는 아무것도 아닌 문제가 되어질 줄로 믿습니다. 그래서 우리가 믿는 거예요. 예수님을 그렇게 믿어 나가면 우리에게 놀라운 역사가 일어나는 거예요. 이게 믿음이라고 하는 거예요. 人間たちはね、本当に不可能なことですよ、これはありえない話をと言っても、イエス様がやろうとしたら平気でそんなことなさる力ある方であるということで、もうこれはできない話ですから、もう人間の力でできない話ですよ、もうこれは諦めましょうと言っても、問題はイエス様が信仰にイエス様がそれをなさるその問題を成し遂げるイエス様の意地があるかどうかの話なんですね。イエス様が一つ心を決めてくだされば何事も起こるということです。その夜中に海の中を歩いてくるイエス様を弟子たちは見ました。彼たちは弟子たちはね、イエス様をイエス様として分かったんでしょうか。違うんですね。幽霊だと思っていた。 예수님이 그 밤에 배를 바다 위를 걸어오실 때 제자들은 예수님을 예수님으로 받았어요? 아니에요. 유령으로 받았어요. 유령이다. 와, 이거 큰일 났다. 아무래도 이 밤에 파도는 일어대는데 여기에 막 유령까지 오니까 우리 다 죽었다. 아마 이런 생각을 가지고 그들이 두려워 떨고 있었다라고 하는 거예요. 그때 예수님이 하신 말씀이 뭐예요? 내니 두려워하지 말아라. 弟子たちは幽霊だと恐れているところでイエス様がおっしゃった言葉は何でしょうか。それは私だ、恐れないでという言葉なんです。私だ、恐れないで。イエス様はいつも私たちにこんな言葉を私たちになさるんじゃないんでしょうか。恐れないで私だ、恐れないで私だ。イエス様が行うその奇跡のこと、恐れないで私が、これを私がやった、恐れないで恐れないで。イエス様が私たちになさってくださる大きなことであるということです。 여러분, 우리가 예수님이 하시는 말씀 두려워하지 마라, 두려워하지 마라, 내가 했다, 내가 너한테 해줄 거야, 두려워하지 마, 겁내지 마, 떨지 마. 성경에서는 얼마나 많이 이 말을 해주고 있는지 몰라요, 그렇죠? 얼마나 많이 이 말을 해주고 있습니다. 우리의 인생에 있어서 겁날 일들이 얼마나 많아요. 겁나고 두렵고 떨릴 일들이 얼마나 많아요.
세상을 살아가다 보니 우리가 세상이 마침 이 제자들이 밤에 배 타고 가는 것처럼 풍랑을 만난 것처럼 우리가 사는 세상은 그런 세상이에요. 잔잔한 파도가 있는 것 같지만 어느 틈에 그것이 풍랑으로 변하고, 그래서 내가 어떻게 될지 모르는 이런 환경 속에 있지만 그때 주님은 말씀하시는 거예요. 내니 두려워하지 말아라. 내니 두려워하지 말아라. 이 말씀을 여러분 마음속에 새기시길 바랍니다. 그러면 주님은 여러분에게 다가오셔서 여러분이 고민하고 있는, 두려워하고 있는 모든 문제를 해결해 주시는 그런 분이신 줄로 믿습니다. 私たちの人生はそうなんですね。いつもこの湖の中にいるような私たちの人生であるということですね。波が本当に激しい波が自分に入ってくるということ、襲ってくるということで、本当に恐れでいる、そういう私たちの人生なんですけれど、そういうところでイエス様はいつも立ってらっしゃるんですね。それで私だ、恐れないで、私だ、恐れないで、恐れないでというふうにして私たちのすべての恐れる問題を解決してくださる神の恵みが、イエス様の恵みがいつまでも私たちも一緒にいるということ。それで弟子たちがイエス様を自分の船の中に受け入れて、それで一緒にいたということですね。一緒に喜んだということですね。そういうことと同じように私たちもイエス様と一緒に一つの船に乗っているイエス様と一緒にいるなら、外の環境がどんな環境であれそれ関係なく、そういうところは平安なところになるということを信仰で私たちがアメンする私たちになりますように。そうすると私たちに主が与えてくださる大きな恵みがいつまでもあるということを思いながら、今週1週間も信仰を持って生きる皆さんになりますように祝福いたします。 우리가 언제나 주님이 나와 함께 하신다는 믿음을 가지고 살아가면 주님은 우리와 함께하여 주셔서, 주님이 함께 하시면 내 삶의 자리가 이 제자들이 지금 생각하고 있는 그 바깥에서 배 밑에서 무슨 일들이 태풍이 오고 뭐 이렇게 풍랑이 오고 그렇다 할지라도 배 안에서는 예수님과 함께 있기 때문에 평안하잖아요. 그런 주님이 주시는 이 평안함으로 이 한 주간 세상을 무서워하지 말고 두려워하지 말고 주님과 함께 살아갈 수 있는 우리 모두가 되어지기를 주님의 이름으로 축원합니다. この時間一つちょっと心を合わせて祈りたいと思います。本当に私たちが生きる間の世の中ということは本当に不安ばかりのまた恐れることばかりの世の中になると思うんですけれども、そういうところで主がおっしゃってくださった恐れないで私だという言葉を心に留めて、主と一緒に力強くこの世の中を生きることができますように、堂々に生きることができますようにその信仰を与えてください。 우리가 세상이 아무리 어렵고 힘들다 할지라도 주님이 나와 함께 하시면 내가 세상을 당당히 살아갈 수 있다라고 하는 그런 믿음을 가지고 주님과 함께 살아갈 수 있는 우리 믿음 되게 해달라고 우리 함께 다 같이 한 목소리로 고해 다시 때 이손이 이노리마죠. 우리 한 목소리 잠깐 기도하겠습니다. 하나님 아버지 은혜를